곶감을 먹으면 우리 몸 건강에 놀라운 효능 10가지를 알려드리겠습니다. 곶감은 감의 껍질을 벗겨 햇볕이 잘 들고 바람이 잘 통하는 곳에서 건조시켜 만든 것으로 쫄깃한 식감과 달콤한 맛이 특징입니다. 겨울철 별미인 곶감은 비타민 등의 영양 성분이 풍부하며 추운 겨울날 변변찮은 간식거리가 없었던 시절부터 지금까지 영양간식으로 널리 알려져 있습니다. 그럼 곶감 효능 10가지를 알려드리겠습니다. 첫 번째, 고혈압 예방. 곶감에 함유된 타닌 성분은 모세혈관을 튼튼하게 해주고 혈압을 내려주는 효능이 있어 고혈압을 예방하는 데 도움이 됩니다. 또한 곶감의 칼륨 성분은 고혈압의 원인으로 지적되는 나트륨의 농도를 내려주고 혈압을 낮추는 효과가 있어 고혈압 예방에 큰 도움이 됩니다. 두 번째, 기관지 건강. 곶감에 함유된 만니트 성분은 과당과 포도당이 건조되는 과정에서 생기는 곶감 표면의 하얀 가루로서 폐와 기관지를 보호하고 기침, 가래 등의 기관지 관련 질환을 예방하는 데 도움이 됩니다. 또한 곶감의 비타민 A, 비타민 C 성분은 기관지 점막을 튼튼하게 해주며 감기 예방에도 뛰어난 효능이 있어 환절기나 추운 겨울철 감기 예방에 효과적입니다. 세 번째, 숙취 해소. 곶감에 함유된 비타민 C, 포도당, 과당 성분은 숙취 원인이 되는 아세트알데히드의 분해를 도와주고 손상된 간 회복을 도와 숙취를 해소하는 데 도움이 됩니다. 또한 곶감의 탄닌 성분은 알코올의 흡수를 더디게 하고 위장 속의 열독 제거에 뛰어난 효능이 있어 과음으로 인한 숙취 해소에 도움이 됩니다. 네 번째, 설사 완화. 곶감에 함유된 타닌 성분은 체내에서 점막 표면의 조직을 수축시키는 양리작용을 함으로써 설사를 멎게 하는 효능이 있습니다. 다만 곶감을 과다하게 섭취하면 오히려 변비에 걸릴 우려가 있으므로 과다 섭취는 피하는 것이 좋습니다. 다섯 번째, 면역력 강화. 곶감에 함유된 비타민 C 성분은 혈액순환과 신진대사를 촉진하여 감기나 외부에서 유입되는 바이러스와 질병으로부터 면역력을 높이는 데 도움이 됩니다. 또한 곶감의 스코폴리틴 성분은 암세포와 병원균 등의 바이러스의 항생작용을 하는 물질로서 각종 질병으로부터 면역력 강화에 도움이 됩니다. 여섯 번째, 혈관 건강. 곶감에 함유된 타닌 성분은 혈관벽을 강화하여 모세혈관을 튼튼하게 해주며 스코폴리틴 성분은 혈관 내 혈전을 없애주고 혈액순환을 도와 고혈압, 동맥경화 등의 혈관 관련 질환을 예방하는 데 도움이 됩니다. 또한 곶감의 칼륨 성분은 우리 몸의 나트륨과 노폐물의 배출을 도와 혈액순환을 원활하게 하여 혈관 건강에 도움이 됩니다. 일곱 번째, 피부 미용. 곶감에 함유된 비타민 C 성분은 콜라겐의 생성을 촉진하고 피부를 검게 만드는 멜라닌의 피부 침착하는 것을 방지하여 깨끗한 피부를 유지하는 데 도움이 됩니다. 또한 곶감의 베타카로틴, 비타민 A 성분은 세포의 산화를 억제하고 노화를 촉진하는 활성산소를 제거하여 피부의 노화를 방지하고 탄력 있는 피부 유지에 도움이 됩니다. 여덟 번째, 눈 건강. 곶감에 함유된 비타민 A 성분은 망막의 붉은 빛을 감지하는 로놉신의 제합성을 촉진하여 눈의 피로를 풀어주고 시력을 보호하는 데 도움이 됩니다. 또한 곶감의 베타카로틴 성분은 체내에 흡수되면서 비타민 A로 변환하여 눈 건강 증진에 도움을 주며 백내장, 안구건조증 등의 눈 관련 질환을 예방하는 데 도움이 됩니다. 아홉 번째, 피로 회복. 곶감에 함유된 비타민 C 성분은 피로를 일으키는 젖산의 분비를 억제하고 제거하여 피로를 회복하는 데 도움이 됩니다. 또한 곶감의 포도당과 과당이 체내에 흡수되면서 우리 몸의 에너지원의 역할을 하여 피로 회복에 도움을 줍니다.
10번째. 뼈 건강. 곶감에는 뼈와 치아 형성을 도와주는 칼슘 성분을 함유하고 있어 뼈를 튼튼하게 하고 골밀도 강화에 도움이 됩니다. 또한 곶감은 햇볕의 건조 과정에서 비타민 D가 많이 생성이 된다고 합니다. 비타민 D 성분은 칼슘 흡수를 도와주기 때문에 뼈 건강은 물론 골다공증 등의 뼈 관련 질환 예방에 도움이 됩니다. 여기까지 곶감 효능에 대해 알려드렸습니다. 시청해주셔서 감사합니다. 영상이 도움이 되셨다면 구독과 좋아요를 부탁드립니다. 감사합니다.